ఇక్కడ ఉన్నటువంటి వాటర్లో చూడండి ఎలా ఉందో పరిస్థితి, మొత్తం ఉండడానికి కూడా మాకు వీలవుతలేదు. ఏదైతే మరి గవర్నమెంట్ మాకు అక్కడ వాళ్ళు హెల్ప్ చేస్తున్నారో అది అందేవానికే పోతుంది, ఎవరికి పోతుందో మరి వాళ్ళకే పోతుంది. కానీ ఒక పద్ధతి ప్రకారంగా కానీ ఇంకా వాళ్ళకు రావాల్సినటువంటి విధానంలో కానీ అది ఖచ్చితంగా రావట్లేదు. కాబట్టి దీనిపైన మీరు ఖచ్చితమైనటువంటి ఒక అధికారులను నియమించి వాటికి ఖచ్చితమైనటువంటి వారికి రావాల్సినటువంటి రావాలి. ఎవరికైతే ఏం అందాలో వారికి ఖచ్చితంగా అందేటట్టు చేయండి. ఎందుకంటే తీసుకొస్తున్నారు పబ్లిసిటీ కోసం, మొత్తం పేపర్లో వేసుకుంటున్నారు. అది ఎవరికి పోతుందో ఎవరికి వస్తుందో అర్థం కావట్లేదు. కానీ రియాలిటీగా వాళ్ళు బాధపడేటువంటి ప్రజలు ఎవరైతే ఉన్నారో వారు మీరు గుర్తించి వారికి ఖచ్చితమైన సహాయం చేయాలి. ఎందుకంటే ఇలాంటి ఇల్లులు మేము విడిచిపెట్టి వెళ్ళిపోయినాము. ఇలాంటి పరిస్థితుల్లో మేము ఎక్కడ ఉండాలా? ఏం చెప్పాలా, తిండికే గింజలు లేవు, అసలు కూరగాయలు లేవు స్వామి. కూరగాయలు ఇంకా బండి వచ్చలేదు, ఏం లేదు. అసలు వారం నుంచి పనే లేదు మాకు. ఎట్లా చేయాలి వాళ్ళ మా పరిస్థితి? వారం 9 రోజులు అయింది పనికి పోవడానికి కూడా విధాకం లేదు. ఇది ఇప్పుడు తగ్గింది, ఇంకా మేలు. ఎట్లుందండి? ఇట్లా ఉంది పరిస్థితి. బోరింగ్ అంతా పాడైపోయింది, మొత్తం ఫుల్ అయిపోయింది, ఇంట్లోకి వచ్చేసినాయి నీళ్ళు. మరి మేము ఎట్లుండాలి చెప్పండి మీరే. వారం రోజుల నుంచి ఇదే పరిశాన్ మాకు బోర్ తప్పించి ఇంకేం లేదు. నల్ల ఎప్పుడు 24 గంటలు నల్ల రాదు కదా, పట్టుకోవడానికి ఇబ్బంది అవుతుంది. ఎక్కడైనా పోతాం ఇట్లా కాలువలు నీళ్ళలో చెప్పండి మీరే. ఉండడానికి ఇబ్బంది అవుతుంది. అక్కడ దాకా వచ్చినాయి, మాకైతే ఇంట్లో దాకా వచ్చినాయి. ఎట్లుంటామో అసలు ఎవరు పట్టించుకునే వాళ్ళే లేరు. వస్తారు చూస్తారు వెళ్ళిపోతారు అంతే. ఇంకేం అనరు. చేపిస్తాం అని అంటారు కానీ అసలు చేయించరు. ఇప్పుడు అని అంటుంటారు, చేస్తామమ్మా అంటారు అంతే. ఇక పట్టించు ఇవాళ వచ్చిందంటే కథం, ఇక మళ్ళీ రారు. ఇక బాబునగర్లో మొత్తం నీళ్ళు వచ్చినాయి సార్. ఇంట్లోకి 3 రూములు నిండిపోయినాయి, సామాన్ అంతా తడిచిపోయింది. పైన పెట్టుకున్నాం సార్ సామాను వేరే వాళ్ళ ఇంట్లో. మీరు గవర్నమెంట్ చూసి ఇవ్వండి సార్. ఇక్కడ చూడండి మొత్తం ఎట్లయిందో, మొత్తం 3 రూములు నిండిపోయింది ఇల్లు. ఎవరు లైట్ వేస్తే కూడా మొత్తం షార్ట్ వస్తుంది ఇల్లు. అందుకే లైట్లు బంద్ చేసినాము, అర్థింగ్ వస్తుంది ఇల్లు అంతా. చూసాడు సార్, మీరే చూడండి. ఇదంతా 3 రోజులు వారం నుంచి ఇదే ఉంది. పిల్లలకు చిన్న పిల్లలు ఉన్నారు సార్, ఇళ్ళకి ఏ అంటే వస్తున్నాయి వాటర్ తోటి. కొద్దిగా ఈ కాలనీ సాయం చేయండి సార్ మీరు అందరూ. ఓకేనా? బాబునగర్ వస్తుందన్నా, అంబర్పేట బాబునగర్. మీకు ఇంతవరకు వచ్చినాయి పోతున్నాయి మళ్ళీ వస్తున్నాయి సార్. మాకు వారంలో సార్ చిన్న పిల్లలు ఉన్నారు, మాకు ఇల్లు లేదు, ఏం లేదు సార్. నిరుపేదలు సార్. మాకు వారంలో సామాన్ అంతా నష్టం అయిపోయింది సార్. మాకు 5 సంవత్సరం నుంచి మా ఇంట్లో ఇట్లా నీళ్ళు వస్తాయంటే సార్. చిన్న పిల్లలు ఉన్నారు సార్, మాకు నిరుపేదలు సార్. మాకు ఇల్లు లేదు, ఏం లేదు సార్. మీ కేటీఆర్ సార్ మాకు దయచేసి ఇల్లు ఇప్పారు సార్. మాకు ఈ వారం నుంచి చాలా బాధపడుతున్నాం సార్. మాకు తిండి లేదు సార్. అన్నం తినడానికి ఏం లేదు సార్. మేము ఎట్లా చేయాలా సార్? మేము చేరి ₹1 లేదు సార్. మా ఇంట్లో అంతా సామాన్ అంతా కొట్టుకోపోయింది సార్. మా ఇంట్లో అంతా మేము ఎట్లా చేయాలా సార్? चावल वही 100 भीगे हमारे, मालूम होरी का पूरा पानी अंदर आ रहा. वही कुछ करो हमारे लिए कुछ. वही पानी से पूरा खराब हो गया सामान. वही 100 चावल वही 100 भीगे. 4 बच्चे हैं मेरे को छोटे. देखो मैं 8 दिन से मैं ऊपर बैठी हुई हूँ भैया. मेरा घर देखो, मेरा सामान, मेरे बच्ची की शादी है, 3 खाने खराब हो गए मेरे अलमारियों के. मेरा फ्रिज सत्यानाश होगा, मेरा सामान वॉशिंग मशीन पूरा सत्यानाश होगा, मेरा सामान पूरा. मेरी बच्ची की शादी है 12 दिन. कहाँ रहना हम लोग? 8 दिन लोगों के घरों में ऊपर छत पे बैठे हुए हैं हम लोग. पानी उठा के फेंकते रहे तो मोटर लगा के पानी भरते जा रहा घर में. खाने बाहर निकल नहीं सक रही, कुछ खरीद नहीं सक रही, कुछ ला नहीं सक रही, कामा नहीं, धंधे नहीं, कैसा जीना आखिर? ये वही परेशानी हो रही पानी के तरफ से बहुत. ऐसा ये कमरा भर के वो कमरा ये भी भर के था. देखो पूरे मोहरियाँ बंद करे बोल के जरा इसमें का पानी गया. पूरे कमरों में पानी भरे हुए है. గత 8 రోజుల నుంచి ఇదే పరిస్థితి ఉన్నది. ఇక్కడ దాదాపు డే అండ్ నైట్ వాటర్ ఫ్లో అవుతున్నాయి. జిహెచ్ఎంసీ వాళ్ళు వచ్చి ఇక్కడ అనౌన్స్ చేయడం వల్ల అందరు ఇల్లు ఇడిచిపెట్టి వెళ్ళిపోయినారు. లోపల ఎవరు లేరు. ఇప్పుడు 3 కుటుంబాలు ఇల్లంతా మొత్తం అస్తమస్తం అయిపోయి ఇడిచిపెట్టి వెళ్ళిపోయారు. అక్కడ కూడా ఆ వైపు కూడా చూపెట్టు, అక్కడ ఆ వైపు కూడా దాదాపు 3 ఇళ్ళు వాళ్ళు ఇల్లు ఇడిచిపెట్టి వెళ్ళిపోయారు. ఇంకా వాన పడుతుంది, ఇంకా నీళ్లు ఇంట్లోకి వస్తాయని ఇంకా భయపడి నీళ్ళు తీసుకోబోతున్నాం. బియ్యం మొత్తం ఏదైనా ఆడిపోతున్నాయి, అన్నీ నడుస్తుంటే ఏం చేస్తారు? ఎవడైనా పట్టించుకుంటున్నాడు? వచ్చి ఎవరైనా పట్టించుకుంటే మనం నడుస్తుంది, పట్టించకుంటే ఏం చేయాలి? ఇంకా ఏదో ఒకటి పోయి ఏడో ఒకటి ఉండాలి. ఇప్పుడు వస్తున్నారు, మాకు మాట్లాడుతున్నారు, ఏం అర్థమైతలేదు. అసలు మాకు డబ్బులు కావాలన్న అవకాశం కూడా లేదు. వద్దు మాకు డబ్బులు, మాకు ఇది ఏం చేస్తారో అది చేయండి. ఇప్పుడు డబ్బులు నీళ్ళు ఇచ్చిన వాళ్ళకి ఇస్తాము, రానోళ్ళకి ఇయ్యము అని అంటే అది మేమేం చేయలేము. మాకు డబ్బులు వద్దు, మాకు మోరు చేయండి.
ఇస్తే అందరికి ఇవ్వండి, ఒకరికి ఇచ్చి ఒకరికి ఇవ్వకుండా పెడితే మాత్రం ఒప్పుకోం మేము. బెడ్షీట్లు అవి ఇవి వంచిర్రు, మా వరకైతే ఇవ్వలేదు. కింద ఉన్న వాళ్ళకి ఇస్తామన్నారు. ఎవరికి ఇచ్చిరా వాళ్ళకే తెలియాలి, మాకైతే తెలియదు ఆ విషయం. వచ్చి చెప్తున్నారు మీరు ఇంట్లో ఉండకూరి బయటికి వెళ్ళిపోయి విఆర్ ఫంక్షన్ హాల్లో బుక్ చేసినాం అని చెప్తున్నారు. అక్కడ పొమ్మంటారు కానీ వస్తువులు చెప్పారు, పోతారు, వెళ్ళిపోతారు. కానీ ఈ వారం రోజులు మంగళవారంకు కరెక్ట్ వారం రోజులు వర్షం. మేము పని లేక ఏది లేక ఇంటికానే భయపడి బతుకుతున్నాం. అయినా ఎవరు పట్టించుకునే నాదులు లేరు. पहले जब पानी पड़ा ना, जब आए थे एमपी साहब आए थे, जब अब तक जो बनाते हैं बोले अब तक नहीं है एमपी साहब। कैसा रहना, तुम लोग आ रहे नहीं, गली में देख रहे नहीं, वहाँ नाले से चले जा रहे, एक जने भी नहीं आए गली में हमारे यहाँ पे। अब तो आके ऐसा देखना, जरा मदद करना अच्छा रहता। बीमार पालिश पेशेंट है ऊपर हमारे घर में, किराए जाके खड़ा रह के सामान खराब हो रहे तो किराए से लेके रह रहे। अब हम लोग क्या करना बोलो, खाने पकाने की परेशानी हो रही हम लोगों को। अब भाई बहुत पानी है, बहुत परेशान लोग हैं हम यहाँ के नहीं, हम तो महाराष्ट्र के रहने वाले लोग हैं। बहुत पानी, चावल वाला बिस्तर सब कुछ बह गया हमारा। हम बहुत परेशान हैं, हम मदद की दरख्वास्त कर रहे हैं आप लोगों से, हमारी मदद कीजिए, प्लीज़ मदद कीजिए हमारी। देखो हमारी मदद करो भाई, हम बहुत मुश्किल में पड़े हैं, नहीं हमारे पास खाना है ना कुछ है। लोगों के घरों में कब तक रहेंगे हम लोग? देखो इतना पानी है, कंबर गली इतना पानी है, सब बिस्तर है सब बिक गए हमारे। మాకు ఏం చేయాలనో కూడా అర్థమైతలేదు. ఇప్పుడు మాత్రం ఎవరు ఎక్కడ ఉన్నారో అక్కడే ఉంటున్నారు. పంచుతున్నామంటే పంచుతున్నాము, అందరు వస్తున్నారు పోతున్నారు అంతే. మాకు మాత్రం రావట్లేదు, చూడట్లేదు. నీళ్లు చూడండి ఒకసారి. ఇప్పటికి వారమైంది బరబ్బర్. ఆ చెరువు కాల దిగింది అన్నారు, ఇప్పుడు దాకా నీళ్ళు వస్తున్నాయి అంటున్నారు. కానీ ఎవరు రావట్లే, ఎవరు పట్టించుకోవట్లేము. జిహెచ్ఎంసీలైనా నీళ్ళు తీస్తారనుకుంటే ఇప్పుడు దాకా ఎవరు తీయట్లేదు. అందరూ వస్తున్నారు, అక్కడి నుంచి ఆ గల్లీ నుంచి వస్తున్నారు, ఆ గల్లీని చూసుకుంటారు వెళ్ళిపోతుంటారు. ఎవరైనా పట్టించుకునేటోళ్ళు ఏం లేదు. సామాన్ మొత్తం పాడైపోయినాయి. ఎవరు ఉండడానికి కుదరలేదు. బయట ఉండటం, ఆటోలు ఉండడం, ఆటలో తినడం, ఏదైనా పని అయినా ఎవరైనా పట్టించుకున్నారంటే ఎవరు పట్టించుకోవట్లేదు. ఎవరైనా వచ్చి మనకు ఎవరైనా లీడర్ అయినా వచ్చి ఏదైనా ₹1 ఇచ్చి ఏదైనా తీపిచ్చి ఏదైనా మంచి జీతం ఉన్నారా, మంచిగా ఉన్నారా లేదా అని అడిగేటోడే లేడు. బాబు నగర్లో ఉన్నాము. ఇక్కడ ఉన్న పరిస్థితి ఇది. మొత్తం ఇంట్లోకి వాటర్ వచ్చి చేరాయి. ఈ విధంగా ఈ చుట్టుపక్కల ఇండ్లు మొత్తం, ఈ కాలనీ మొత్తం కూడా ఇదే పరిస్థితి ఉంది. ఇప్పటికైనా అధికారులు కానీ సంబంధించిన ప్రజాప్రతినిధులు కానీ స్పందించి ఇక్కడ సహాయక చర్యలు చేపట్టి మాకు న్యాయం చేయాలని కోరుతున్నారు.